హాయ్ హలో నమస్తే వెల్కమ్ టు ఛానల్ మహాశివ ఐటీ ఎక్స్ప్రెస్. ఇది వుడ్ వర్క్, ఇది దేవుడి రూమ్కి వేస్తున్నారండి. ఈ షీట్ ఫెవికాల్ అంటించి ఇదిగో ఇదంతా దేవుడిది కదా, బ్యాక్ సైడ్ మొత్తం ఇదంతా ఇదే ఫెవికాల్ పెట్టి అంటిస్తున్నారు. చూడండి, వీడియో నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. ఇది వచ్చేసి ఎక్రాలిక్ షీట్ అనమాట. అది పైన కవర్ తీసేస్తారు, మొత్తం వైట్గా ఉండిద్ది. అండ్ ఇక్కడ ఫెవికాల్ రాస్తున్నాడు అనమాట. మొత్తం దానికంతా ఫెవికాల్ రాసుకొని ఆ షీట్కి కూడా రాసేసాక దానికి స్టిక్ చేస్తారనమాట కేర్ఫుల్గా మొత్తం. అండ్ ఇక్కడ వచ్చి చూసారా, గ్రానైట్, బ్లాక్ గ్రానైట్ పెట్టించామన్నమాట చుట్టూ. ఇక్కడ మనం ఏదైనా ఓపెన్గా ఏమైనా పెట్టుకోవడానికి అనమాట. బాగుంది. అక్కడ ఒకటను, ఇంకా కిచెన్కి కూడా చూడండి గ్రానైట్ ఇక్కడ ఉంది. అండ్ కిచెన్కి కూడా చూపిస్తా చూడు, ఇది బ్లాక్ షైనింగ్ అనమాట. మనది బ్లాక్ గ్రానైట్ వచ్చేసి చాలా బాగుంది. ఇక్కడ ఇదిగోండి, ఇక్కడ కిచెన్కి ముందు ఇట్లా పెట్టించామన్నమాట. ఇక్కడ గ్రానైట్, అక్కడ ఇది ఏంటని అడుగుతున్నారు ఆయన్ని. ఇది టెండమ్ బాక్స్ అని చెప్తున్నారనమాట. మామూలుగా అయితే మనం ఇప్పుడు షెల్ఫ్స్ ఇలా లాగుతాం కదా స్లైడింగ్, అట్లాగా వాటికి ఎస్ఎస్ డ్రిల్ అనేది పెట్టుకునే వాళ్ళం ఇది వరకు. అక్కడ చూపిస్తా చూడండి, అదిగో అది స్టీల్గా ఉంది కదా ఎస్ఎస్ డ్రిల్, అవి పెట్టుకునే వాళ్ళం. అవి ఏంటంటే వాటి వల్ల క్లీనింగ్ చేసుకోవడానికి కష్టంగా ఉంటుంది, తుప్పు పడుతుంది. సో అందుకని చెప్పేసి ఇవి యూజ్ చేస్తున్నారనమాట. ఇది వచ్చేసి కిచెన్కి, అదిగో ఆ స్టిక్కర్ తీసేస్తే ఆ లెటర్స్ అవి ఉన్న స్టిక్కర్ అంతా పోయిద్ది అనమాట. ఆ స్టిక్కర్స్ తీసి ఇలా ఉండిద్ది అనమాట కిచెన్ లుక్ వచ్చేసి. సో ఇట్లా మొత్తం ఫిల్ చేసుకొని ప్లాస్టర్స్ పెట్టుకొని అంటించుకుంటున్నారు. ఈయన ఇదే చేస్తున్నాడు అనమాట. వుడ్ వర్క్స్ ఇలా జరుగుతున్నాయి. ఇప్పుడు ఫ్రెష్గా పెట్టిందంటే ఆ గ్రానైట్ పెట్టారు. అండ్ ఇక్కడ ఇది వుడ్ వర్క్, ఇది మొత్తం దేవుడి రూమ్కి అండ్ కిచెన్ పార్టీషియన్ ఉంది కదా బెడ్రూమ్స్కి, వాటికి అంతా ఈ వుడ్దే అనమాట. ఇవన్నీ మనకి పైన కవర్తో స్టిక్ చేసి ఉంటాయి. ఆ కవర్ తీసేస్తే మనకి షైనింగ్ బాగా కనిపిస్తాయి. అదిగోండి దాని మీద కవర్ ఉందన్నమాట. ఆ కవర్ తీసేస్తే ఇంకా లుక్ బాగా కనిపిస్తూ ఉంటుంది. సో ఒక 1 మంత్లో కంప్లీట్ అయిపోవాలి ఇంకా మొత్తం. సో వీడియో నచ్చితే తప్పకుండా లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. ఇదనమాట మొత్తం ఓవరాల్ డైనింగ్ ఏరియా అండ్ కిచెన్ వచ్చేసి వర్క్ జరుగుతూ ఉంది. ఈయన కొలతలు చూసుకుంటూ పెడుతూ ఉన్నాడు. అట్లా పెట్టుకోవాలనుకుంటా. Nó lên lấy cờ thế.